আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া তাআলা ওয়া বারাকাতুহু। আশা করি আমার সিলেটি অনলাইনের সম্মানিত ভিউয়ার্স যারা আছেন, আশা করি আপনারা সকল ভালা আছেন আর ভালা থাকার লাগি বরাবরের মতো আপনার লাগি দোয়া করি। আমি রইসুল ইসলাম রাসেল। আল্লাহ রাব্বুল আলামিন আপনারা প্রত্যেকরে ভালা রাখতা এবং সুস্থ রাখতা, সে আশা এবং প্রত্যাশা রাখি। তো আজকে আপনারারে, আসলে আপনারা ডিসক্রিপশন দেখিয়া বুঝতা পাররা যে কিতা আপনারারে দেখাইমু। যে ওল্ডহ্যামের সবচেয়ে সুন্দর একটা মসজিদ, জোহরের নামাজ পড়িয়া চিন্তা করলাম যে আপনারার লগে কিছু শেয়ার করি এবং দেখানির চেষ্টা করি। কমিটির পারমিশন লইয়া আপনারারে দেখানির চেষ্টা করলাম। ইনশাআল্লাহ আপনারারে দেখাইমু, আপনারা লগে থাকউক্কা। এই মুহূর্তে যারা দেখরা দেশ এবং দেশের বাইরে থাকা, আর পরবর্তী যারা দেখবা, আশা করি আপনারা বেশি বেশি করে শেয়ার করবা এবং অন্য ভাইরে দেখার সুযোগ করে দিবা ইনশাআল্লাহ। তো আপনারারে দেখাইলাই, দেখউক্কা, নামাজ শেষ, কিছু মানুষ রইছে নামাজ পড়রা, সুন্নত নফল। এটা হইলো মসজিদের ভিতরের অংশ। কত সুন্দর মসজিদ, চিন্তা কররা ইংল্যান্ডর লাখান মসজিদও। আসলে ঘুরাইয়া ঘুরাইয়া দেখানির চেষ্টা করমু ইনশাআল্লাহ। দেখউক্কা। এবং যারা দেখরা, আপনারা কমেন্টের মাধ্যমে জানাইবা সাউন্ড এবং ভয়েস ক্লিয়ার আছে নি। ইনশাআল্লাহ। একজন ভাই আছেন, মাশাআল্লাহ, জাযাকাল্লাহু খাইরান ভাই। দেখউক্কা আপনারা, আপনারারে দেখানির লাগি আজকে ভাবলাম কই একটা মসজিদ দেখাই আপনারারে, সুন্দর একটা মসজিদ, ওল্ডহ্যামের সবচেয়ে সুন্দর মসজিদ এবং সবচেয়ে বড় মসজিদ। একলগে বহুত মানুষ নামাজ পড়তা পারইন। দেখরানি। একজন ভাই কমেন্টের মাধ্যমে জানাইলিবা যে সাউন্ড এবং ভয়েস ক্লিয়ার আছে নি। তো আপনারারে বেশি সময় থাকতে পারতাম না ইনসাইড, মানুষে ইবাদত কররা। আর একটু ক্লিয়ার দেখাইলে দাঁড়ানি আপনারারে। দেখউক্কা, কত সুন্দর রাইটিংও। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সুন্দর একটা রাইটিং। উপরে আছে, আপনারারে উপরে লইয়া যাইমু, আর উপরে নিয়া দেখার চেষ্টা করাইমু ইনশাআল্লাহ। দেখউক্কা। যারা দেখরা বেশি বেশি করে শেয়ার করউক্কা, দেখানির সুযোগ করে দেউক্কা। দেখউক্কা আমাদের। কত সুন্দর ক্লিন। তো আমি মসজিদের ভিতরে নিচের অংশ আপনারারে দেখাইলাম ইনশাআল্লাহ। এখন উপরে যাইমু গি, উপরে গিয়া দেখানির চেষ্টা করমু। আমার লগে থাকউক্কা আর আপনারা বেশি বেশি করে শেয়ার করউক্কা। যারা দেখরা, জাযাকাল্লাহু খাইরান। মসজিদের তিনটা দরজা আছে ঢুকার। ওল্ডহ্যাম সেন্ট্রাল মসজিদ। আসলে আমরা খুব প্রাউড ফিল করি যে ইংল্যান্ডর লাখান এমন এক জায়গার মধ্যে আমরা সুন্দর একটা মসজিদ, যে মসজিদের আমরা নামাজ পড়তে পারলাম। দেখউক্কা, আলহামদুলিল্লাহ। ওল্ডহ্যামে যারা আছেন, আশা করি তো আপনারা দেখছেন নামাজ পড়রা। ওল্ডহ্যামের বাইরে যারা আছেন, আশা করি আপনারা আইবা, নামাজ পড়বা, ভালা লাগবো। তো মসজিদের দান বক্স, যারা ডোনেট করইন, মাশাআল্লাহ, সকলে ডোনেট করইন। তো যাই গিয়া বারো আপনারারে দেখানির চেষ্টা করলাম। আর দেখউক্কা, জুতা থইবার প্লেস, সুন্দর। শুক্রবারে প্রায় সামারে বিশেষ করে মানে জাগাও পায় না বাইরে জাগা দেওয়ার। সম্ভব অয় না। দেখরা নি? ও আমার চাচা মসজিদের মুতওয়াল্লি, আমার চাচার পারমিশন লইয়া। আসসালামু আলাইকুম চাচা। আপনে চাচা থুড়া কইবা নি বিদেশি অকলতরে, আপনারার মসজিদে যে অত সুন্দর একটা মসজিদ বানাইছইন, যে কত সুন্দর একটা মসজিদ বানাইছইন আপনারা, যে এখন আপনারার অনুভূতি কিতা, ভালা লাগের নি? আর ইনশাআল্লাহ, আমরা চাইরাম, আল্লাহর হুকুম অইলে সাহায্য, হকলর সাহায্য সহযোগিতা। আচ্ছা। ইউরোপ, আমেরিকা হকল, সবর সাহায্য সহযোগিতা, লন্ডন, হকলর সাহায্য সহযোগিতা, ইনশাআল্লাহ আমরা মসজিদ হকলর দোয়ায় করা অইছে হকলে মিলে। ইনশাআল্লাহ, আগামীতে তারা, আমরা চাইরাম আরো ইমপ্রুভ করা। বুঝলেন? এরপরে আমরা ডেড বডি রুমও নয়া করি বানাইলাম। জি, জি। অখন তো আছিল আমি জোর কেবিনও, অখন আমরা নয়া করি বানাইলাম dead body room. ইনশাআল্লাহ, 2-3 মাসর ভিতরে কাম আরম্ভ অইব। ইনশাআল্লাহ। তো হকলর দোয়া, হকলর সাহায্য সহযোগিতা চাই। ওই জন্য খাস করি দোয়া করতা আল্লাহ মসজিদে সুন্দরভাবে চালাইতা, যেমন আমরা আছি হকলে সুন্দরভাবে চালাইয়া যাইতাম। ইনশাআল্লাহ, চাচা, আপনারার, আমার চাচা আপনারারে নিউজ দিছইন অউ যে চাচার লাগি দোয়া করতা, আর মসজিদর লাগি দোয়া করতা, আর সাহায্য সহযোগিতার মাধ্যমে আরো আগায় যাইতো মসজিদ। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম চাচা। Thank you, জাযাকাল্লাহু খাইরান চাচা। তো চাচা মসজিদর মুতওয়াল্লি, চাচা খুব সুন্দর বক্তব্য দিছইন। আশা করি আল্লাহ চাচারে হায়াতে তৈয়বা দান করতা। আমরা দোয়া করি, আর চাচা বেশি দিন, ও চাচায় রিকোয়েস্ট করা, বেমার কিছু আছইন, চাচার লাগি দোয়া করতা সকলে। আল্লাহ চাচারে হায়াতে তৈয়বা দান করতা। জাযাকাল্লাহু খাইরান চাচা। ওয়ালাইকুম আসসালাম। জি চাচা। তো চাচা দেখরা নি, তারার ডিজিটাল সুন্দর টিভি লাগাইছইন তারা নামাজের সময়সূচি। ও তো উপরে পারমিশন দেওয়া অইছে, উপরে যাইমু এখন। তো দেখরা নি আপনারা, আপনারা যারা দেখরা আশা করি লাইক, কমেন্ট এবং শেয়ার করবা এবং কমেন্টের মাধ্যমে আপনারা মতামত জানাইবা। আমরা ইনশাআল্লাহ দেখানির চেষ্টা করমু আরও। যদি আপনারা কমেন্টের মাধ্যমে বিভিন্ন জায়গা দেখতা চাইন, বিভিন্ন প্লেসও যাইতা রিকোয়েস্ট করেন, ইনশাআল্লাহ আমরা সিলেটি অনলাইনের পেজে নক করবা, ইনশাআল্লাহ আমরা দেখানির চেষ্টা করব। আসলে যারা ভিতরের পার্ট অংশ, আওয়ার, দেখুকা, এই পার্টও কত সুন্দর মসজিদ, আলহামদুলিল্লাহ। তো এখান থেকে যারা দেখরা আসলে বুঝতা পারবা তারা ঢাকা জাতীয় মসজিদ বায়তুল মোকাররমে নামাজ পড়ছইন। ওখানের ভিউ দেখাইলে কিন্তু আপনারা বুঝিলতা পারবা যে এখানো কত সুন্দর, উপরের দিক আরো কত সুন্দর। ও দেখুকা, ও উপরের অংশ থেকে যদি ভিউ দেখইন, দেখরা নি। ও আপনারারে দেখাইলাম উপরের অংশ থেকে, ও জায়গার নিচে থেকে শুরু করছিলাম। আলহামদুলিল্লাহ। যারা দেখরা, প্রত্যেককে আন্তরিক অভিনন্দন এবং শুভেচ্ছা। দেশ এবং দেশের বাইরে থেকে যারা দেখরা, আপনারা বেশি বেশি করিয়া শেয়ার করবা, যাতে আরও অন্য ভাই দেখার সুযোগ হয় ইনশাআল্লাহ। ও দেখইন মসজিদও একাডেমিক পর্যায়ে মসজিদও আছে, তারা মক্তব পড়াইন, পড়ানি করেন, লার্নিং সেন্টার আছে। আমরা যদি ও সাইড থেকে দেখাই, দেখেন। উপর সাইড যদি দেখাই, ও দেখো কত সুন্দর লেখা। ও আপনারারে দেখাইলাম মসজিদের উপরের ভিতরের অংশ। তো আর কিছু সময় আপনারার লগে থাকমু ইনশাআল্লাহ, বাইরের সাইডে দেখাইমু, দেখাইয়া ইনশাআল্লাহ বিদায় লইলাম। ও সাইডে যাই গিয়া আপনারারে ও সাইডে ভিউ দেখাইলে। খুব বড় মসজিদ, তারপরেও মসজিদও সামার টাইমে ফ্রাইডে দেখছি, মানে, জাগা অয় না, বাইরে মানুষের আনাগোনা থাকে। দেখানির চেষ্টা করলাম, আসলে কেমন লাগে জানলাম না, আপনারা কমেন্টের মাধ্যমে জানাইবেন ইনশাআল্লাহ। দেখছেন নি? তো আপনারারে এখন বাইরে লইয়া যাইমুগি। যারা তখন দেখছেন, প্রত্যেকরে আন্তরিক অভিনন্দন এবং শুভেচ্ছা। আশা করি আমরা ওল্ডহামের সবচেয়ে সুন্দর মসজিদ এবং সেন্ট্রাল মসজিদ, মিডলে পড়ছে এবং সবাই নামাজ পড়ার সুযোগ হয়। আমার ঘর থেকে বেশি দূর নায়, ফ্রাইডে প্রায় আওই, আওয়া যাওয়া হয় আমার মসজিদে নামাজও। আর আজকে জোহরের নামাজ পড়লাম, কই ভাবলাম আপনার লগে শেয়ার করি, যাতে আপনারা দেখিয়া এনজয় করতে পারেন। আল্লায় সুযোগ করে দিছেন। যারা এই কষ্ট কররা মসজিদের বানানি থেকে নিয়া পরামর্শ তথা পয়সা দিয়া, ব্রেইন দিয়া যারা সহযোগিতা করছেন, প্রত্যেকরে আল্লায় জাযা দান করতা। এবং যারা মৃত্যুবরণ করছেন, কাল কিয়ামতের দিন আল্লাহ রাব্বুল আলামিন মসজিদের উসিলায় মাফ করে দিতা। তো আপনারারে এবার বারা লইয়া যাইগি, আপনারা লগে থাকুক ইনশাআল্লাহ, দেখানির চেষ্টা করবো। দেখউক্কা, উবার আছে, তারা ক্লিন করেন। ও জাগা আছে তারার সেন্টার। তো আমি নিচে যাইগি, আপনারারে নিচে গিয়া দেখানির চেষ্টা করবো। অজুখানা আপনারারে যদি দেখাইতাম চাই, আচ্ছা দেখি চেষ্টা করি অজুখানা আমি দেখাইতে পারি। অজুখানা খুব সুন্দর অজুখানা। আমি যাইরাম। সালাম আলাইকুম। তো অজুখানা আপনারারে দেখাইলাই, অজুখানা। এখানে অজু করবা, কত সুন্দর অজুখানা। ক্লিন দেখা না, খুব সুন্দর অজুখানা। তো এটা প্ল্যানিং করে বানানি হইছে, বহুত কষ্ট হইছে। আর যারা নামাজ পড়রা, আসলে তো নেকি তো হইব ইনশাআল্লাহ। তো অজুখানা থেকে আমি বারাই যাই, আউটসাইডের ভিউ দেখাইলে আপনারারে। আল্লাহু আকবার। এলাকা মেইন ডোর। আমি আপনারারে দেখাইমু। তো মসজিদের অংশের লগে একটা স্ন্যাক বার আছে, এটা এলাকা উজান বাটি হয়। ও দেখউক্কা, মসজিদের আউটসাইডের ভিউ দেখউক্কা আপনারা। দেখেন, খুব বড় মসজিদ, খুব বড় মসজিদ। এবং মসজিদ একটা এমন একটা জায়গার মধ্যে তারা বানাইছইন যে একেবারে মেইন রোডর লগে লাগাইল, এবং এখানে চেয়ার রাখা হইছে পেডেস্ট্রিয়ান রোডের, একবারে মেইন রোড, যে পেডেস্ট্রিয়ান রোড, অনো ভিউ রাখা হইছে। অনো দেখিয়া দেখিয়া মানুষ, যারা মুরব্বী তারা আছইন, তারা উপভোগ করইন। কারণ মুরব্বী যারা আছইন দেশে তো প্রায় মসজিদের লগেই একটা চেয়ার থাকে, তো ও চেয়ারের লগে মানুষ ও দেখউক্কা। আমি আরো চেয়ারর লগে বইয়া তারা ইসলামী কথাবার্তা শুনইন। ও দেখউক্কা। ও মসজিদের মূল গেইট ইটা। দেখরানি মসজিদের সামনে কত সুন্দর একটা গার্ডেন। ফ্রাইডে প্রায় সময় ইটা ফুল অই যায় নামাজের সময় মানুষ। ও Featherstone road, main Featherstone রোডের মিলেনিয়াম সেন্টারের একবারে অপোজিট। তো এই সাইড আপনারারে দেখাইলাম, আরোবার দেখাইলাই। ও দেখউক্কা, আমি এমনি ঘুরে ঘুরে আপনারারে, ও লাগে ফেদারস্টোন রোডের মেইন রাস্তা। তো রাস্তার থাকি ওই অপোজিট অইছে গিয়া আপনার মসজিদ, খুব বড় মসজিদ। আপনারারে দেখাই যদি, খুব বড় মসজিদ এবং সুন্দর। তো আশা করি আপনারা দেখছইন এবং আপনারার কাছে ভালা লাগছে। দোয়া করবা আমরা ইংল্যান্ডো যারা আছি, এলাখান সুন্দর মসজিদে নামাজ পড়তাম এবং সুন্দর জায়গাত কোনো অসুবিধা ছাড়া নামাজ আল্লায় পড়াইরা, কোনো অসুবিধা ছাড়াই। ও দেখউক্কা, অল মসজিদের এরিয়া, মসজিদের গেট, মসজিদের বাউন্ডারি, দেখরানি কত বড়। এটা অইলো গিয়া মসজিদের ব্যাক সাইড। আমি আপনারারে দেখাই মসজিদের ব্যাক সাইড। আশা করি আপনারারে দেখাইতাম পারছি, আর সাউন্ড ক্লিয়ার আসলো আশা করি। অন্তত আমি আসলে দেখানোর চেষ্টা করলাম আপনারা। ও দেখউক্কা, এটা অইলো গিয়া ব্যাক সাইড, মসজিদের ফ্রন্ট সাইড আপনারারে দেখাইলাম। আর ও দেখউক্কা মসজিদের কত বড় মসজিদ এবং কত সুন্দর মসজিদ। আল্লায় আমরারে সুযোগ দিছইন, আলহামদুলিল্লাহ। কারণ মসজিদ একটা পবিত্র স্থান, আপনারা সকলেই জানেন। মসজিদো নামাজ পড়লে ভালা লাগে। দুনিয়ার সবচেয়ে পবিত্র স্থান অইছে মসজিদ। আর মসজিদে যদি নামাজ পড়ইন, মসজিদ থাকি বারাইন, একটা আলাদা একটা ফিলিংস লাগে। আর দেখইন মসজিদের গম্বুজ আপনারারে দেখাইছি না, বারার সাইড। আর দেখইন কত বড় গম্বুজ। আর দেখরানি কত বড় মসজিদ, আল্লাহু আকবার। যারা চিন্তা করিয়া বানাইছইন এবং যারা পরামর্শ দিছইন, তারার কত সময় লাগছে এই মসজিদরে সেট করতে গিয়া। দেখুন। তো দেখানির চেষ্টা করলাম আপনারারে। আর বালা থাকবা, সে আশা রাখি। আর আসলে জানি না, নতুন হিসাবে ভুল ত্রুটি অইতে পারে, ক্ষমার দৃষ্টিতে দেখবা। দেখানির চেষ্টা করলাম তো, আরও নতুন নতুন জিনিস দেখানির চেষ্টা করবো ইনশাআল্লাহ। লগে থাকবা এবং বেশি বেশি কইরা শেয়ার করবা, কমেন্ট করবা, লাইক করবা, আমরার সিলেটি অনলাইনের পেজে থাকবা ইনশাআল্লাহ। আবারও আপনারে ধন্যবাদ জানাই এবং সাথে থাকার লাগি। সকল বালা থাকউক্কা এবং সুস্থ থাকউক্কা, সেই আশা এবং প্রত্যাশা রাখি। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া তাআলা ওয়া বারাকাতুহু।